ఈ రోజుల్లో క్యాస్ట్ ఫీలింగ్ ఏముంది? అందరూ అందరికి ఇచ్చిపుచ్చుకుంటున్నారా? నేను వస్తున్నా. ఏమే, నిన్ను సుఖపెట్టగలిగే మొగోడు మన కులంలో నీకు దొరకలేదే? అమ్మ వీడంతా తేలిగ్గా చావకూడదు. ఎన్ని సంవత్సరాలైనా ఊరు మొత్తం వీడి చావు గురించే మాట్లాడుకోవాలి. జీప్ వస్తుందిరా. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.